ବିରା ତୁ ଆରେ ସେ କଣ ତ ପିଠିଟାକୁ ତମ ଧୋବା ଗଣ୍ଡି ଦେଖିଲା ହରେ ବାଡ଼େ କି ସେ ହାରିଆ ହେଇକି ପଡ଼ିଗଲାଣି ତୁ କାଠେ କେହି କି ଗୋଠି ପିଠିଆରେ ତୁ ଶାନ୍ତି କଟକରୁ ଆସିଲା ବେଳେ ରେଳରେ ଆସିଥିଲି ଗୋଟେ ଝିଅଟା ଭୂତ ଦେଖିଛି ଯାହା ମତେ ଟିକେ ଆଂଶିକ ଲାଗୁଥିଲା ଯାହା ମୋ ମାପ ମତେ ଛାଡ଼ିଦେଲା ଭାରି ପରିଷ୍କାର ଶାନ୍ତି ଝାଡ଼ିଲା ବଡ଼ ଲଗେଇକି ବାଟ ଝାଡ଼ିଲା ଭଳିଆ ଲାଗୁଥିଲା ପୋଡ଼ିଲାଣି କଣ ହେଲେ ତ ବିଧିବୁ আরে আপহর বলু শিশু আছায় কে বারো দিলু রচকিলো ভালো রচকিলো এই শাড়িটা কাহো পাইলু রচকিলো कौन तो भाषा में किसी बुझी पाइलु तो लोकाटा तू झाड़ी पकड़ो किसी जानी पाउने को कहतु एडी साथे ओ ए बाड़ीछा हां साड़ी उड़ा कहूछ अरे से नजर तो साड़ीटा हे जो तू साड़ीटा तो छाती में झाड़ू हां करे ओ साड़ी साड़ीटा से देई नहीं दियो दादा अरे हक अछि अरे না মোর হক গোঠার যা হক তোর साड़ी मेरा बोलेगी তো বলতেছি यार मोर जोतिन बा हां মানে বিবাহ है हां ইহা বহুত বাসি জয়টা কা করকে দেখি हां हां সাধারণ কোটা এন্ড্রয়াটা গেঞ্জি খন্ডে দিথান্তে अरे धियो ও শাড়ি দিছি তাবু साथे ताको चोरी करती नहीं ना तो तोले तो वो इतने दामी साड़ी चोरी करती क्या है थिला आइला आई हां मो बोन के आथिला आइला साथे नेकी पड़ला बे আচ্ছা তোমার চড়ি গছি সেন ধপিন দে দেন एडी साथे मो बोन हां हां मते आलू आलू सारू अरे तम বাইরে করছি हां तम বাইরে তো বউ আলু সারু করে পরিপরিবা করছি দেশি জিনিস করছন্তি আর आलू হুম सारू लालू শান্তি একটা কোন লাড়ু উঠে পড়ছে अरे नालू में कौन नालू भेटी हेटा करे তম বউ বাড়ি কোটে গেলি করছন हां कोन लगी কাই কোটে চই খাইয়া করতে বেশি দিন না साथे ओ सारू उड़ा दे बगिला हां कोन मो बो भेंटी करते उड़ा दे बगिला তো বউ যেতে চড়ি গজি ঘরে দেই পেলেন তেতে শাড়ি দেই तू आई खेल मारो को तू रे जो है जो काटे नहीं मोहिते रोके दे জমি সিং মারবো मोहरा थारा मथाई तनाई दिल कटका कर से ही आले আজরা ভই গলা সাহি রোহ ভালো রোহ প্রসাদ ভাই রচকিলো ভালো রচকিলো চাহি দিছি তো
দেখলে তো বুঝে এটা নিপটা মাইছাটা কারণ এসে আছে দেখি ତୁ ସାରି ରାମ ଭଳି କଣ ମତେ ମୂର୍ଖ ଭାବୁଛୁ ଦେଖିବୁ ଦେଖିବୁ তোদের জগত হই রাম করি মূর্খ ভাবিল তুমি রচকিল আলো রচকিল রহি জীবকে মতে পড়াই রচকিল রাম পাহি রাজা রাজা হেলে ঠাকুর নাহি লজ্জা রচকিল আলো রচকিল চাই জীব চারি ভাই যা রচকিল ଏହି ସମୟରେ ରାଜା ରାମଚନ୍ଦ୍ର